భజనలు చేశారు. Throughout night you sang bhajans. అయితే ఇది కేవలము వ్యావహారికమైనటువంటి భజనగా రూపొందింది. It is a worldly type, a ritual. ఈ వ్యావహారికము ఎక్కడి నుంచి వస్తుంది? How do you get these rituals? ఈ వ్యావహారికము పారమార్థికం నుంచి వస్తుంది. The ritual has spiritual as the basis. కనుక మనం వ్యావహారికమైనటువంటి పనులు కూడాను పారమార్థికముతో కూడి ఉంటుండాలి. So every ritual carries the spiritual aspect. చేసే ఉద్యోగం కానీ, job, ఒక వ్యాపారం కానీ, business, లేక చదువులు కానీ, education, ఇంకే విధమైనటువంటి విద్యలు కానీ, సమస్త వృత్తులు కూడాను ఈ యొక్క పారమార్థికంతో కూడి ఉంటుండాలి. all sorts of vocations have got the spiritual aspect behind. పారమార్థికంతో కూడినటువంటి వృత్తులే వ్యవహారికమైనప్పటికీ అవి కూడాను పారమార్థికములుగానే మారిపోతాయి. Any spiritual activity, though vocation, it transforms a spiritual function. ఈ వ్యావహారిక వృత్తి నుండి ప్రాతిభాషికము అనేటువంటిది మనకు ఆవిర్భవిస్తుంది. Out of this worldly comes the pratibhasika. అయితే పారమార్థికము, వ్యావహారికము, ప్రాతిభాషికము ఈ మూడింటి యొక్క సన్నిహిత సంబంధ బాంధవ్యం ఏమిటి? What is the relationship between these three? పారమార్థికము అనేటువంటిది గొప్ప సముద్రం వంటిది. Paramarthika, spiritual, is an ocean. ఇందు నుండి వ్యావహారికము అనేటువంటి అలలు ప్రారంభమవుతున్నాయి. Out of this comes out the waves, vyavaharika. అయితే ఈ అలలు ఎందుకును ఈ సముద్రం యొక్క రూపనామ రుచులు ఉంటున్నాయి. However, the wave carries the taste and the form of the sea. సముద్రం యొక్క రుచి గుణమును ఏమాత్రం కూడాను ఈ అలలు మారిపోవు. The taste of the sea doesn't change when it ఈ becomes. అలల ఎందుకును ఉప్పు ఉంటుండాలి. The wave has salt. అలల ఎందుకును చల్లదనం It ఉంటుండాలి. is also cool. అలల ఎందుకును ప్యూర్ అనగా తెల్లదనం ఉంటుండాలి. If the wave is white, తెల్లదనము, చల్లదనము, Coolness, ఉప్పు ఈ మూడు కూడాను సముద్రంలో ఉండినట్టుగానే ఈ అలల ఎందు కూడా ఉంటున్నాయి. the whiteness and the coolness and salinity are there. కాబట్టి పారమార్థికమైనటువంటి యొక్క సముద్రం యొక్క గుణములు ఈ వ్యవహారికంలో ఏమాత్రము మార్పు చెందలేదు. Therefore, the spiritual quality has not changed in the worldly aspect. తదుపరి ప్రాతిభాషికము. Then comes ఈ pratibhasika. అలలలో ఉండినటువంటి యొక్క నురుగు, Pratibhasika is foam. అది ప్రాతిభాషికము. That is the అయితే ఆ ప్రాతిభాషికమునందు కూడాను ఈ సముద్రం యొక్క గుణములన్నీ ఉంటున్నాయి. However, pratibhasika foam has character of the sea. కనుక ప్రాతిభాషికము, వ్యవహారికము, పారమార్థికము ఈ మూడింటి యొక్క సన్నిహిత సంబంధ బాంధవ్యాన్ని చక్కగా మనం గుర్తించి వర్తించడం అత్యవసరము. It's most essential that we know the relationship between the spiritual, the worldly. సముద్రమే లేకపోతే అలలే లేదు. Without the sea, there's no wave. అలలే లేకపోతే నురుగే లేదు. Without a wave, there's no foam. కనుక పారమార్థికమే లేకపోతే వ్యావహారికమైనటువంటి అలలే లేదు. Without spiritual content, there's no ritual. కనుక వ్యావహారికమైనటువంటి అలలు లేకపోతే ప్రాతిభాషికమైన నురుగే లేదు. Without the wave of a ritual, there cannot be the కనుక foam. ప్రాతిభాషికమైనటువంటి నురుగు వ్యావహారికమైనటువంటి అలలను ఆధారం చేసుకున్నది. Therefore, foam depends on the wave. వ్యావహారికమైనటువంటి యొక్క అలలు పారమార్థికమైనటువంటి సముద్రాన్ని ఆధారం చేసుకుంది. So also the wave depends on the sea. కనుకనే సముద్రము Ocean. గ్రాండ్ ఫాదర్, Sea is the grandfather. పారమార్థికము సన్, The spiritual is son. ప్రాతిభాషికము గ్రాండ్ సన్. Pratibhasika, grandson. కనుకనే గ్రాండ్ ఫాదర్, ఫాదర్ అండ్ సన్ మూడు కూడాను ఒకే ప్రాపర్టీకి అధికారులు. So all the three belong to the same family, has legal right. అది Grandfather, father, and సముద్రం son. యొక్క తత్వము. That is the nature of sea. సముద్రము ఎన్ని నదులు వచ్చినప్పటికీ అది పొంగదు. The sea does not increase because of the merger of ఎంత the సూర్యుని rivers. యొక్క రశ్మితో ఆవిరిగా మారినప్పటికీ అది కృంగదు. It might transform into vapor because of the heat of the sun, అనగా but it doesn't పొంగి depress. కుంగనటువంటి యొక్క తత్వము సముద్రం యొక్క లక్షణం. The quality of the sea is not to get elated or depressed. అనగా అహంకార మమకారము లేనటువంటి యొక్క తత్వము ఈ సముద్రం యొక్క తత్వము. The sea has no trace of ego or possessiveness. కానీ మన యందు వ్యవహారికం వేరు, ప్రాతిభాషికం వేరు, ఆధ్యాత్మికం వేరు అనేటువంటి భావనను తెగొడుతున్నాం. But within us there is diversity. We drive them apart. కాదు కాదు, పారమార్థికం నుండి వ్యవహారికం ఏమాత్రము దూరం చేయకూడదు. Out of the spiritual activity, we should not separate the worldly activity.
అప్పుడే ఈ వ్యవహారికం నందు నీకు చక్కని శాంతిని లభిస్తుంది. Then we'll have peace in these worldly vocations. ఈనాడు వ్యవహారికంలో కలిగేటువంటి దుఃఖములకు కారణం ఏమిటి? What is the reason behind the misery in this world? పారమార్థికమును విసర్జించి వ్యవహారికమే నిత్య సత్యముగా భావించి దానిని అనుసరిస్తూ ఉన్నాం. We have forgotten the spirituality and go by the worldly activity. ఈ వ్యవహారికములు కేవలము గాలి మేడల వంటివి, The worldly activities like passing clouds in clouds the air, వంటివి, like passing clouds. కదిలిపోయే మేఘములు. They pass off clouds. ఇలాంటి దానిని మనం విశ్వసించి నిత్య సత్యమైనటువంటి యొక్క పారమార్థికాన్ని మనము విస్మరిస్తున్నాం. We have forgotten this and we're forgetting the spirituality. కనుకనే మనం పారమార్థికాన్ని ఏమాత్రం కూడాను విస్మరించకూడదు. So spirituality should never be forgotten. ఈనాడు భజనలన్నీ కూడాను కేవలం వ్యావహారికంగా జరుగుతూ వచ్చాయి. Bhajans today are more ritualistic. శృతి లయ రాగ తాళములు ఇవి మాత్రమే చూస్తూ వచ్చాము. They go by the tune, rhythm and the ఇవన్నీ melody. కూడాను వ్యావహారికం యొక్క లక్షణాలే. That's all a ritual. ఇందులో సత్యభావము నిత్య తత్వము అనేటువంటిది ఇది పారమార్థికం నుంచి ఉండాలి. But the content, that which is eternal truth, are నేను పాడుతున్నాను, spiritual. I sing, కానీ నోటితో కాదు పాడేది, not singing with the mouth. హృదయంతో పాడుతున్నాను అనే హృదయం అనేటువంటి యొక్క సముద్ర స్థాయిని మనం తీసుకోవాలి. We should take the position of our heart, which is the sea. అక్కడనే ఏ విధంగా పాడినప్పటికీ శ్రవణానందంగా ఉంటాయి. When you sing wholeheartedly, it will be melodious. ఆ హృదయమే సముద్రము. That heart is the sea. కనుకనే భగవంతుడు హృదయవాసి అన్నారు. So God dwells in our heart. అది ఎట్లా ఉండాలి? How should it be? హృద్ ప్లస్ దయా హృదయం. Hrit plus daya, hrudaya. దానిని కంపాషన్ అన్నారు. That's called compassion. కైండ్ అని మ్యాన్ కైండ్ అన్నారు. We also say mankind. కానీ మ్యాన్ అనేటువంటి వాడు ఎట్లా ఉండాలి? How should be a man? కైండ్ తో కూడి ఉంటుండాలి. He should be kind. అప్పుడే దీనిని మ్యాన్ కైండ్ అని చెప్పడానికి వీలవుతుంది. Then you can say mankind. కానీ మ్యాన్ కనిపిస్తున్నాడు కానీ నో కైండ్నెస్. But today we say man, but there's no kindness. దీన్ని మ్యాన్ కైండ్ అని ఎట్లా చెప్పడానికి వీలవుతుంది? How do you say it's mankind? కనుకనే ఈ కరుణతో కూడినటువంటి హృదయమే మ్యాన్ కైండ్. The heart with kindness is mankind. కనుక భగవంతుడు ఏ క్షేత్రంలో ఉంటున్నాడు, ఏ తీర్థయాత్రలు ఎందో ఉంటున్నాడు, ఏ యొక్క మందిరంలో ఎందో ఉంటున్నాడు అని ఏమాత్రం మనం విశ్వసించకూడదు. Never think that God is present in a pilgrim center or a temple. సర్వత్రా ఉంటున్నాడు, కానీ అతని శాశ్వతమైనటువంటి యొక్క అడ్రస్ హృదయమే. God is everywhere. The permanent address is our heart. ఒకానొక సమయంలో నారదుడు కూడాను విష్ణువుని ప్రశ్నించాడట. Narada has put a question to Lord Vishnu. స్వామి, Swami, నేను త్రికాలములు యందు సంచరిస్తున్నాను. I move all the three times. దేశంలో జరిగేటువంటి మంచి చెడ్డలంతా కూడా గమనిస్తున్నాను. I also observe good and bad. కానీ అప్పుడప్పుడు తమను చేరి తమకు ఇదంతా రిపోర్ట్ చేయాలని ఆశ ఉంటుండాలి. But now and then I want to report. అయితే However, మీరు ఎక్కడ ఉంటారో? where you will be? కైలాసం అంటున్నారు, They say Kailasam. వైకుంఠం అంటున్నారు, వైకుంఠం. స్వర్గం అంటున్నారు. Heaven. ఇవన్నీ కూడా నువ్వు ఎక్కడ ఉంటున్నాయో ఏమిటో నాకు తెలియదు. Where are they? I do not know. అప్పుడు చెప్పాడు నారాయణుడు, Then Narayana said, మద్భక్తః యత్ర గాయంతి తత్ర శిష్టామి నారద. నారద, Narada, వైకుంఠము, కైలాసము, స్వర్గము ఇవన్నీ కూడా నువ్వు బ్రాంచ్ ఆఫీసులు. Vaikuntha, Kailasa, they are branch offices. కానీ హెడ్ ఆఫీసు నా హృదయమే. భక్తులు ఎక్కడ నన్ను స్మరిస్తుంటారో అక్కడ నేను నివసిస్తుంటాను. Heart is my residence address. తత్ప్రతిష్ఠామి నారద. నేను వశామి అని చెప్పలేదు, తత్ప్రతిష్ఠామి నారద. అక్కడే నేను ప్రతిష్ఠ అయి ఉంటుంటాను. He says that he installs himself there. చూచారా, భగవంతుడు తన హృదయం అందే ఉంటుండగా భక్తుడు ఎక్కడెక్కడికో వెతుకుతూ పరిగెత్తుతున్నాడు. When God is in the heart, you are in search of God elsewhere. అయితే However, ఆ భజన కానీ ఆ ప్రార్థన కానీ స్వచ్ఛమైనటువంటి హృదయంతో, నిర్మలమైనటువంటి భావంతో, నిస్వార్థమైనటువంటి క్రియలతో జరపటం లేదు. however, we don't pray, we don't sing with pure heart and selflessly. పవిత్రమైనటువంటి హృదయంతో ఒక్క తూరి స్మరిస్తే చాలు, అక్కడ ప్రత్యక్షమవుతాడు. If with a pure heart, if you think of him once, God will manifest there. యాచింతా భువి పుత్ర మిత్ర భరణౌ వ్యాపార సంభాషణే. ఏ చింత? పుత్ర మిత్ర భరణౌ వ్యాపార సంభాషణే. పుత్రుల నిమిత్తమై
మిత్రుల నిమిత్తమై, ధనము నిమిత్తమై, వ్యాపార నిమిత్తమై ఏ మనసును మనము దీంట్లో ఉపయోగపెడుతున్నామో, that mind which you make use of for your sons, the friends, the wealth and business, యా చింత ధన ధాన్య యశస్ లాభే సదా జాయతే, ఏ యొక్క మనసును ధనము, ధాన్యము, కీర్తి, ప్రతిష్టల కోసమై మనం ఉపయోగపెడుతున్నామో, that mind which is used to acquire wealth, grain and name, సా చింత యమరాజ భీమ సదన ద్వాయ ప్రబాణ ప్రభో నందనందన పదద్వందార విందేక్షణి. ఆ యొక్క మనసును భగవంతుని యొక్క పాదపద్మముల పైన పెట్టినప్పుడు భయంకరమైనటువంటి యొక్క యమపురము యొక్క ద్వారములు కూడాను తెరుచుకుంటాయన్నాడు. if that mind concentrates on the feet of the Lord, the gate of the heaven opens. ఈనాటి మానవుని యొక్క మనస్సు, తలంపులు అన్ని కూడాను నిరంతరము ప్రాకృతమైనటువంటి దానిపైనే చింతిస్తున్నారు. The thoughts in the mind of man are worldly. ధన ధాన్య యశస్ భోగ సదా జాయతే, భోగములు కావాలి. The mind wants pleasure. సదా జాయతే, ఎప్పుడు చూసినా కూడా నువ్వు తాను సంరక్షించుకుంటూ ఉండాలి. It wants to be always in pleasure. నందనందన పదద్వందార విందేక్షణి, ఒక్క క్షణము భగవంతుని యొక్క పాదముల పైన మనసు ఉంచితే ఎంత గొప్పతనం నీకు చిక్కుతుంది. If it concentrates on the feet of the Lord for a moment, you'll be peaceful. గంటలు, దినములు, నెలలు, సంవత్సరములు ఈ ప్రాకృతమైనటువంటి విషయాల లోపల నీవు మనసు నిమిడుస్తున్నావు. కానీ వద్దు, ఒక్క క్షణము భగవంతుని యొక్క పాదాల పైన పెడితే అంత మాత్రమే చాలు. ఒక్క క్షణములో సర్వం కూడా నీకు ప్రాప్తిస్తుంది. You spend minutes, hours, the days, and months and years for the world. Just think of God for a moment. ఇంతకాలం నీవు అవస్థలు పడి, Suffering ఇన్ని so long. సంవత్సరములు నీవు శ్రమించి Work hard for years. వ్యావహారికమైనటువంటి జీవితం గడుపుతున్నప్పటికీ ఏమి సంపాదించావు నీవు? You carry on your life in the world. What is it that you got? ఏమీ లేదు. Nothing whatsoever. అంతా కూడా నువ్వు వ్యర్థమైనటువంటి సంపాదించావు. Everything is wasted. కోటీశ్వరుడు కావాలి. You want to become a millionaire. ఎవడు కోటీశ్వరుడు? Who is a rich man? Who is the biggest man in this world? Who is the biggest man in this world? He who has much satisfaction, he is the biggest man. He who has much satisfaction is the biggest man. Who is the poorest man in this world? Who is the poorest man in this He world? who has much desires, he is the poorest man. He who has much desires is the poorest man. ఈ కావలసినన్ని ఆశలు లోపల ఉంచుకొని నేను గొప్ప కోటీశ్వరుడు కావాలంటే ఎక్కడవుతాడు? With all the desires inside, how can you be richest? దీన్ని త్యాగము అన్నారు. This is called త్యాగం sacrifice. అంటే సర్వమును వదిలిపెట్టుకోమని చెప్పటం లేదు. Not giving up everything. ప్రాకృతమైన జీవితానికి ఏదైతే నీకు అవసరమో అవన్నీ ఉంచుకో. You require all essentials of life. మితిమీరినటువంటి ఆశలకు నీవు పోవద్దు. Don't have too much of a desire. మితిమీరిన ఆశలు మతిగతి తప్పుతుంది. If you have too much of a desire, you become mad. చిక్కిన దానితో తృప్తి పొందుతూరా. Be happy with what the lot you నీ have. కర్తవ్యాన్ని చక్కగా నిర్వర్తిస్తూ పో. Discharge your duty well. ఇది ఏ త్యాగము. This is sacrifice. కానీ ఈనాడు ప్రపంచంలో కావలసినటువంటిది సత్యము, త్యాగము. Today what the world needs is truth and sacrifice. ఈ త్యాగము ఎవరూ చేయనక్కర్లేదు. Others don't need to do that. అనేక మంది సాయి భక్తులు అంటున్నారు. Many call themselves కొన్ని devotees of లక్షలు Sai. కోట్లకు ఉంటున్నారు. There are lakhs and crores. కానీ ఇతరులు మనం ప్రశ్నించనక్కర్లేదు. We don't need to ask anyone. ఒక్క సాయి భక్తులు మాత్రమే ఈ త్యాగాన్ని, సత్యాన్ని మీరు పాటిస్తుంటుంటే జగత్తంతా బాగుపడిపోతుంది. If Sai devotees follow truth and sacrifice, the whole world will change. ప్రపంచాన్ని మార్చాలంటే ఇవి రెండే ప్రధానమైనటువంటి సూత్రాలు. These two are principles to change the world. సత్యము హృదయాన్ని పవిత్రం గావిస్తుంది. It is the truth that sanctifies heart. త్యాగము భౌతికమైనటువంటి దాన్ని త్యాగం గావిస్తుంది. Sacrifice will make the ఈ physical రెండింటి life. వల్ల అంతర్బహిష్ట సర్వం వ్యాప్య నారాయణ స్థిత, లోపల వెలుపల సర్వత్రా కూడాను ఆ నారాయణుడే ఉంటుంటాడు. God is present inside and outside. ఇట్టి నిజతత్వాన్ని గుర్తించుకోలేక మానవుడు కేవలము లౌకికమైన, భౌతికమైన, ప్రాకృతమైనటువంటి యొక్క జీవితమును గడుపుతూ ఎంత కాలమైనప్పటికీ పుట్టిన మొదలుకొని చచ్చేంత వరకు కూడా ఇందులోనే మనం ఇముడ్చుకొని పోతుంటే ఇంక ఎప్పుడు మనం తరించేది, వరించేది? Without knowing the reality, if we spend all the time in the physical, fleeting, ephemeral world, how do you redeem భగవంతుని yourself? వరించాలి, జన్మను తరింపజేసుకోవాలి. You should love God and redeem your life.
నీకు నిత్య జీవితమునకు ధనం అవసరమే. Money is necessary for our life. దానికోసం నీవు పాటుపడు తప్పు లేదు. Nothing wrong in working for it. కానీ మితిమీరినటువంటి ఆశలు పడకూడదు. But you should not have too much of a desire for money. కొంతమంది అనుకుంటుంటారు, Some think so. నేను టాటా కావాలి, బిర్లా కావాలి, కిర్లాస్కర్ కావాలి అంటుంటారు. Some want to be Tata, Birla, Kirloskar. నేను అప్పుడప్పుడు వాళ్ళకి ప్రశ్నిస్తుంటాను, అయ్యా నీవు తాత కావాలనుకుంటున్నావు, కొడుకు పెళ్లి చేస్తే మనవడు పుడతాడు, నీవు తాత అయిపోతావు అన్నాను. Bhagavan says you can become Tata by getting your son married. ఏమిటి తాత, బిర్లా, కిర్లాస్కర్? వారికి ఏమైనా కించిత్ శాంతి ఉందా? Tata, Birla, Kirloskar, do they have ప్రపంచానికి గొప్పవారే కానీ శ్రీమంతులే కానీ మానసికంగా శాంతి లేనటువంటి ఒక అశాంతులు. But they're very rich, but they don't have mental peace. ధనం ఉంటే సదుపాయాలు చేకూరుస్తుంది కానీ మనసుకు శాంతిని చేకూర్చదు. With money, you can have conveniences. not మంచి peace. డెన్లప్ పెట్టి వేసుకోవచ్చును, డెన్లప్ సోఫాస్ వేసుకోవచ్చును, ఎయిర్ కండిషన్ పెట్టుకోవచ్చును, చక్కగా సుఖంగా ఉండవచ్చును. You can have Dunlop bed, pillow and sofa set, everything. కానీ ప్రపంచంలో ఒకటి అందించారు. But one is given in this నీవు world. చక్కని నిద్రపోయే నిమిత్తమై నీకు మంచి బెడ్ని అమర్చుకున్నావు, To sleep well, you have a bed మంచి ready. పిల్లోని వేసుకున్నావు, You have a pillow. చక్కగా సీలింగ్ ఫ్యాన్ తిరుగుతూనే ఉంటుండాలి, Ceiling fan is rotating. ఎయిర్ కండిషన్ చక్కగా పని చేస్తూనే ఉంటుండాలి. Air conditioner is working. కానీ But నీకు నిద్ర రావటం లేదు. you don't sleep. ఏమి ప్రయోజనం? What's the use? ఇవన్నీ దేనికోసం నీవు సంపాదించుకున్నావు? Why have you gathered them? దేనికోసం అమర్చుకున్నావు? Why have you got them? నిద్ర కోసం నీవు అవన్నీ అమర్చుకున్నావు. You have them only to sleep. నిద్రలే లేనప్పుడు ఎయిర్ కండిషన్ ఎందుకు? When you cannot sleep, why? సీలింగ్ ఫ్యాన్ ఎందుకు? Why ceiling ఈ fan? డెన్లప్ బెడ్ ఎందుకు? Why Dunlop ఈ డెన్లప్ పిల్లో ఎందుకు? Why Dunlop ఇవన్నీ pillow? వ్యర్థమే కదా. They are useless. అదే విధంగానే Similarly, మనము ఆత్మశాంతి నిమిత్తమై దేహము, మనస్సు, బుద్ధి, చిత్తము, అంతఃకరణ ఇవన్నీ కూడా అమర్చుకున్నాం. the body, mind, intellect are given only to have peace within. శాంతియే లేనప్పుడు Without peace, ఈ మనసు ఎందుకు? why mind ఈ there? బుద్ధి ఎందుకు? Why intellect? ఈ అంతఃకరణ ఎందుకు? Why inner ఈ senses? దేహం ఎందుకు? Why this body? కనుకనే ఇవన్నీ కూడా కేవలము ఆత్మశాంతి నిమిత్తమై ఏర్పడినటువంటి సత్యాన్ని గుర్తించి వర్తించాలి. We have to know the truth and conduct ourselves with the idea that they're all meant for భౌతిక inner సుఖాల peace. కోసం కాదు ఈ దేహం రావటము. Body is not for external peace or comfort. భౌతిక ఆనంద నిమిత్తమై కాదు ఈ శరీరం ఒక మనసు రావటము. It's not for worldly happiness that the ఈ mind is given. ఇంద్రియములంతా పెట్టడము కేవలం భౌతికమైనటువంటి దృశ్యాన్ని చూడటం కాదు. Is not to watch the outer scenario. ఆత్మానందమును పొందే నిమిత్తమై ఇవన్నీ బెడ్, పిల్లో, ఫ్యాను, సీలింగ్ ఫ్యాన్ ఇవన్నీ పెట్టినట్టుగా ఉండాలి. It's only to enjoy the blissful state of the spirit. The external things are meant. కనుక ఈనాడు అన్ని అమర్చుకున్నాము, అయినా అది లేకుండా పోతుండాలి. Today we have everything, but we don't have peace and bliss. మనం సక్రమమైన మార్గాన్ని మనం చక్కగా అనుసరించకుండా పోతే మన జీవితం అంతా వ్యర్థం అవుతుంది. When we don't follow the right path, life దేనికోసం is భగవంతుడు wasted. ఈ శరీరాన్ని అందించాడు? Why God has given the body? శరీర మాధ్యం కలు ధర్మ సాధకం. To do all good activity. కర్మలు అన్ని చేస్తున్నాయి, పశుపక్షి మృగాదులు కూడా చేస్తున్నాయి. The birds and the beasts also act అదే ఈ దేహం కూడా చేస్తుండాలి. the same way the body of ఇంకా man. జంతువునాం నరజన్మ దుర్లభం ఎందుకు చెప్పాలి? Why do you say human birth is rare then? కాదు, దుర్లభమైనటువంటి మానవ జన్మము పశుపక్షి మృగాదుల కంటే ప్రత్యేకమైనటువంటి మార్గంలో దీనిని ఉపయోగపెట్టాలి. Human life, which is rare, has got some speciality. కనుకనే సేవా వృత్తులు యందు ఈ దేహమును అమర్చాలి. Therefore, the body should take to service. నడుముంచి పని చేయనటువంటి ఒక మానవుడు కేవలం ఒక సోమరిపోతు. The man who cannot bend and serve is a lazy man. కనుకనే రియలైజేషన్ ఇస్ ది బెస్ట్ అండ్ రెస్ట్. So realization is the best and the rest. లేజినెస్ ఇస్ ది బెస్ట్ రెస్ట్ అండ్ బెస్ట్. So రస్ట్ laziness. అండ్ డస్ట్. So laziness is rust and dust. కనుక ఈనాడు లేజినెస్ మనం పెంచుకుంటున్నాము. So we are more lazy today. భారతదేశంలో కావలసినంత భూమి ఉంటుండాది, In Bharat there's plenty of land, కావలసినంత జీవనదులు ఉంటుండాది, lot of water, కానీ తిండికి తీర్థానికి చాలా కరువైపోతుండాది. but there's shortage of food కారణం and ఏమిటి? water. Why? మానవుడు సరి అయినటువంటి యొక్క కర్తవ్య కర్మలు ఆచరించడం లేదు. Man is not discharging his duty properly. కేవలం కాలమును వ్యర్థం గావిస్తున్నాడు. He's wasting his time. టైమ్ ఈజ్ గాడ్. Time is gone. డోంట్ వేస్ట్ టైం. Don't waste time. టైం వేస్ట్ ఈజ్ లైఫ్ వేస్ట్. Time waste is life waste. కనుకనే మనము టైంను వ్యర్థం చేయటం వల్ల మన లైఫ్ వ్యర్థం అయిపోతుండాలి. By wasting time, we're wasting our life. కనుక మనం ప్రాకృతమైనటువంటి ధర్మములన్నీ కూడా పారమార్థికంతో కూడినటువంటివిగా ఉండాలి. So worldly activity should be based on the spiritual ఇక్కడ activity. సగుణము